대형 냉장고 고민 중이라면 이건 진심으로 한번 봐야 해요. 삼성전자 비스포크 AI 하이브리드 4도어 냉장고, 무려 8168일 용량의 디자인, 효율 모두 갖춘 프리미엄 제품입니다. 도어는 4개로 나뉘어 있어 공간 분리와 보관 동선이 진짜 편하고요. 냉장 냉동 구역을 AI가 자동으로 최적화해줘서 식재료 낭비도 줄어들어요. 비스포크답게 원하는 색상으로 선택 가능하고 주방에 맞춤형으로 딱 맞춰 인테리어 완성됩니다. 심지어 최고급 모델인데 지금 최저가가 3,300이 400원, 평균가보다 약 80만원 이상 저렴한 타이밍. 디자인 순환, 스마트 기능까지 모든 게 완벽한 냉장고 테크 공주 핏 주방의 품격을 바꿔줄 선택.